안녕하세요. 와시입니다. 오늘은 네온 사인이고요. 네온 사인인데, 우리가 흔히 편집에서, CF 편집에서 보면 맥주선자, 고프집, 이런 식으로 많잖아요. 그런 거하고는 좀 차이가 있고요. 우린 좀 인트로, 유튜브나 개인 미디어에 해당하는 인트로에서 써야 되기 때문에, 그래가지고, 거기에 조금 다양한 용도로 좀 쓸 수 있게끔, 좀 만들어 봤어요. 그, 네온 인트로 자막을 좀 만들어 봤으니까, 요번에는 조금 끝까지 안 들으시면, 그 렌더링에 조금, 문제가 좀 있어요. 렌더링이 안 될 수도 있으니까, 끝까지 좀 들어주세요. 사용하실 분들은. 네, 시작하겠습니다. 네, 첫 번째는 인트로 사용법이고요. 예, 보시면 와슈하고 텍스트 오픈 네온이라고 있어요. 이게 그 와슈의 네이밍룰인데 인트로 파일 두 개거든요. 이렇게 보시면 여기 타이틀즈 밑에 있어요. 이 카피는 프로그램 파일즈 밑에 블랙매직 다빈치 리졸브 퓨전에서 타이틀즈 밑에다가 요 템플릿 밑에 요거 참조하시면 됩니다. 그래서 이게 두 개를 카피하시면 zip 파일 풀어가시고 카피하시면 이렇게 나오고요. 그리고 이렇게 보시면 왼쪽으로 당겨주시면 그래서 첫 번째 거는 한 줄짜리고요. 이거는 두 줄짜리예요. 한 줄과 두 줄을 만든 거는 보면 이런 식으로 조금 조합 형태로 할 수 있지 않을까 해가지고 두 개로 만들었어요. 그래서 이렇게 이건 좀 이따 말씀드리고요. 첫 번째는 그냥 뭐 원래 옵션 그냥 그대로 한 거고요. 두 번째는 그 폰트하고 색깔 조절하고 색깔 조절하고 슬로프 그러니까 경사 기울기를 튼 거예요. 그래서 두 번째는 그냥 또 여기 색깔만 바꾼 거고요. 요 지금 ASLM을 그래서 이거는 뭐 블로그 브이로그에 뭐 간단하게 쓸 수 있는 형태로 한번 생각해 봤고요. 이거는 글로우 사이즈를 조절해서 그 마지막에 샘플로 해드릴 거에 대해 다 포함되어 있으니까 걱정 안 하셔도 돼요. 이거는 이 지금 그래픽하고 요 지금 프리셋 자체하고 조금 이렇게 알파 쪽에서 좀 충돌이 나오는 것 같아요. 그래서 멀티플 알파 쪽에서 충돌이 좀 나와가지고 이게 그래서 충돌이 나온 거고요. 요건 그냥 제가 이게 더 멋있더라고요. 이 충돌 상태로 해가지고 조금 게임 팁이니까 그래서 요것도 괜찮은 것 같아요. 요건 그냥 충돌 상태에서 그냥 그 렌더링 하시면 될 것 같아요. 원래는 이렇게 보이는 거거든요. 근데 이게 그래픽 쪽하고 이게 조금 밑에 그래픽하고 충돌이 일어나면 이게 좀 되는 부분이 있어요. 16도 이게 마찬가지거든요. 이거는 이렇게 보시면 요 앞에 이렇게 보시면 요게 좀 비디오 트랜지션이라고 해가지고 이게 인트로 이렇게 열릴 때 이게 좀 이렇게 쓰이거든요. 보면 그래서 여기 보시면 이렇게 반도가 있습니다. 반도가 있는데 지금 이거는 오른쪽으로 열리는 거잖아요. 여기 보시면 여기 똑같아요. 여기 옵션에 보면 이런 식으로 우리는 호리젠탈을 해줬죠. 버티컬로 하면 이게 가로로 열리고 호리젠탈로 하면 세로로 열리고 이런 식으로 해서 인트로를 많이 써요. 이것도 이거는 이렇게 보시면
저번에도 그 얘기한 것처럼 트랜스폼을 썼어요. 예, 그거는 이제 별도로 향후에 말씀드리겠습니다. 예, 이렇게 오픈 FX를 하면 요 지금 부분이 이렇게 잡힌 겁니다. 이렇게 잡아주시면 돼요. 네, 그래서 이제 마지막에 이제 요거가 이제 그 샘플로 해드릴게요. 그래서 요 부분 영어가 좋다 부분인데요. 요거는 영화 리뷰 그 채널 있잖아요. 네, 거기서 좀 활용할 수 있을 것 같아가지고 한번 이렇게 좀 구성을 해봤어요. 그래서 보시면 이제 좀 보죠. 요즘 두 개를 쓴 겁니다. 그래서 일단은 하나를 갖다 놓고 그리고 이것도 하나 좀 보여드려도 되겠네요. 원래 이런 이미지예요. 이런 이미지인데 요거를 이제 컬러에서 색 보정을 해가지고 이렇게 만든 거거든요. 근데 지금은 색 보정하는 부분이 좀 시간이 오래 걸리니까 요걸 클립을 선택해서 컨트롤 C 하신 다음에 요거를 오른쪽 클릭하시면 여기 패스트 어트리뷰트라고 있어요. 이 속성을 다 카피하는 건데 보통 이제 이 컬러나 또 효과도 들어갔어요. 퓨전 이펙트하고 이게 두 개를 썼거든요. 근데 보통 이렇게 하면 좀 저기 하니까 앞에 걸 다 가져오겠다 이렇게 체크하시면 다 적용이 됩니다. 이게 딱 하시면 똑같이 되죠. 이런 기능이 있어요. 이렇게. 그래서 또 이렇게 두 번째 거를 주시면 색깔을 이거는 지마켓 산스 폰트고요. 설명란에 링크 걸어 놓을게요. 이거 받으시면 됩니다. 네, 지금은 이거를 팀원 T로 하면 소팅 되거든요. 문서류체 이거를 했어요. 이거를 하고 지금 이 부분을 블루로 바꿨어요. 블루로 바꾸는 거는 이렇게 움직이시면 돼요. 이렇게 블루로 바꾸고 그리고 처음에 렌더를 할 때 이게 좀 깨지는 게 있어요. 그러니까 그 부분은 좀 이렇게 렌더가 어느 정도 되면 그래서 이제 어느 정도 다 됐다 하면 이렇게 한번 올렸다가 내리면 이 전체적으로 이제 완성품 보여요. 네. 근데 문제는 이렇게 하시면 되고 여기서 아까 전에 말씀드린 것처럼 요게 왜 필요하냐면 매듭을 작업할게. 이렇게 막 번지잖아요. 이 번지면 좀 안 좋아 보이니까 요거를 이렇게 올리면 이 번짐이 많이 없어져요. 그래서 이렇게 옮겨주시면 글자 부분이 좀 도드러지게 보이거든요. 이럴 때. 그러니까 여기 부분도 이런 부분에서 그렇게 좀 처리한 거예요. 아까 전에 말씀드린다고 했는데 여기 부분은 조금 인트로니까 조금 좀 이런 부분은 좀 있어요. 그래서 이게 문제가 그래픽 쪽에 충돌이 좀 있거든요. 근데 이거를 빼고 이게 블루 검정 표현을 검정식으로 표현하면 이게 잘 렌더링이 돼요. 근데 이게 지금 그래픽이 들어가면 이게 지금 알파 쪽에서 충돌이 일어나서
이게 인식이 잘 안 돼요. 여기 보시면 이걸 다 이제 해놨잖아요. 지금 이 상태로 출력이 된다고 보시면 돼요. 렌더링을 하면. 그래서 이게 이게 할까 말까 되게 망설인 부분이 좀 있어요. 이건 좀 빨리 보여드릴게요. 처음엔 좀 되는데 그 다음에 이런 식으로 지금 렌더링이 돼요. 깨져서. 솔직히 뭐 범용적으로 이렇게 뭐 부분 이렇게 쓸 수 있게끔 해드리려고 했는데 현재는 안 되니까 이거 16도 안 돼요. 그러니까 방법은 그냥 인트로용으로는 쓰실 수 있을 것 같아요. 어떤 거냐면 이렇게 좀 블로킹 될 때는 그냥 Alt X 누르시면 없어집니다. 어떤 거냐면 일단 얘를 두 개를 카피를 합니다. 컨트롤 N을 누르시면 타임라인을 하나 더 만들 수가 있거든요. 뉴 타임라인에서 여기다가 복사를 하십시오. 이거를 어떻게 할 거냐면 그 MOV 파일로 만들 거예요. 그래서 MOV 파일을 만들어서 기존 영상에다가 갖다 붙이는 작업을 할 거거든요. 그거가 되면 인트로가 완성이 돼서 재사용을 했을 수가 있는 거예요. 그래서 이 정도 됐다 그러면 이걸 항시 뉴 컴파운드를 클릭하시고 병업하시고요. MOV 파일을 만들려면 그리고 딜리버로 가시면 여기 보시면 인디비주얼 이 개인 클립 만드는 부분이 있어요. 그래서 포맷 쪽에 가시면 퀵타임 하시고 코덱 DNxHR 잡으시고 여기 밑에 보면 익스포트 알파를 꼭 체크해 주셔야 됩니다. 그래야지 여기 마스킹 처리가 돼서 이게 항시 위에다 작업을 할 수가 있어요. 그리고 이게 디폴트로 보면 ST 라이트로 돼 있는데 알파 모드가 이거를 프리 멀티플로 해주세요. 프리 멀티플. 그러면 이게 알파 처리가 잘 돼가지고 이거를 좀 멀티플하게 기존 클립과 같이 병합을 할 수가 있어요. 그래서 이런 상태에서 실행을 하시면 이렇게 지금 들어왔죠. 그래서 다시 원유로 가신 다음에 그를 하시고 가져옵니다. 나가 필요 없으니까 그런 다음에 이렇게 하시고 그래서 여기 보면 이렇게 그라우가 이렇게 키프레임이 잡혀 있잖아요. 이렇게. 여기 지금 키프레임이 잡혀 있는데 이건 뭐냐면 이게 지금 가장 끝단이잖아요. 끝단에 이 밝기를 조절해서 쓰셔라 하는 부분이었거든요. 그래서 만약에 이제 9로 하시면 이런 식으로 밝기가 더 밝아져요.
네, 이렇게 지금 밝아졌죠. 실행을 하면 되네. 근데 이렇게 끝으로 간 다음에 너무 밝잖아요. 그래서 이걸 팔로 하고 싶다. 끝을. 그러면 이렇게 번쩍이다가 네, 마지막은 이렇게 톤을 죽일 수 있는 거죠. 그래서 다소 범용적으로 쓰시긴 좀 어렵겠지만 어차피 인트로는 한번 쓰면 계속 써야 되는 부분이 있기 때문에 네온 인트로를 좀 만들고 싶다 하시는 분들은 한번 쓰셔도 괜찮을 것 같아요. 제가 이 부분을 만든 케이스는 스톱을 안 하고 만든 케이스는 많이 고민을 했는데 또 이게 되게 오래 걸렸어요. 그래가지고 지금 여기까지 왔는데 저도 만약에 이렇게 다른 쪽에 이렇게 영상을 이렇게 할 때 네온이 필요하다 그러면 쓰려고 만드는 거거든요. 그래서 같이 공유해 드리는 거니까 한번 괜찮으시면 한번 써보세요. 그래서 우리 그 유튜브나 개인 미디어 쪽에는 되게 좋은 어떻게 보면 효과가 있어요. 희소성도 있고요. 그래서 요 가치가 저 개인적으로는 있다고 판단했기 때문에 여기까지 온 거니까 그렇게 한번 해보십시오. 예, 오늘 여기서 마치겠습니다. 예, 감사합니다. 여러분 안녕.